హాయ్ ఫ్రెండ్స్, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ ఏంటంటే ప్రతిరోజు మనమైతే మొబైల్స్ యూజ్ చేస్తూ ఉన్నాం ఫ్రెండ్స్. అయితే మన మొబైల్స్లో చాలామంది అయితే రింగ్ టోన్స్ అయితే పెడుతూ ఉంటాం ఫ్రెండ్స్. అయితే మన మొబైల్స్లో కొంతమంది అయితే మ్యూజిక్స్ కానీ ఆడియో కానీ మొబైల్ ఇచ్చిన రింగ్ టోన్స్ కానీ సెలెక్ట్ చేస్తూ ఉంటారు ఫ్రెండ్స్. అలా కాకుండా ఇప్పుడు ఈ వీడియోలో నేనైతే మీ నేమ్తో రింగ్ టోన్ అయితే ఎలా సెలెక్ట్ చేసుకోవాలో చెబుతాను ఫ్రెండ్. దానికోసం అయితే కింద డిస్క్రిప్షన్ లింక్ అయితే ఓపెన్ చేయాల్సి ఉంటుంది ఫ్రెండ్. ఓపెన్ చేసేసిన తర్వాత మనం అయితే మన మొబైల్లో ఉన్న గూగుల్ క్రోమ్లో డైరెక్ట్గా వెళ్ళిపోవాల్సి ఉంటుంది ఫ్రెండ్. వెళ్ళిపోయిన తర్వాత అక్కడైతే చూడండి ఫ్రెండ్స్, స్పీకర్ అని సెర్చ్ చేసాను ఫ్రెండ్స్. స్పీకర్ అని సెర్చ్ చేసిన తర్వాత అక్కడ ఇంటర్ఫేస్ అయితే ఇలా ఉంటుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, అక్కడ ఫ్రీ రింగ్ టోన్స్ డౌన్లోడ్ కానీ నేమ్ రింగ్ టోన్స్ కానీ క్రియేట్ నొక్కాల్సి ఉంటుంది ఫ్రెండ్స్. మనమైతే క్రియేట్ యువర్ నేమ్ రింగ్ టోన్ అనేది అయితే మనమైతే ఫస్ట్గా క్లిక్ చేయాల్సి ఉంటుంది ఫ్రెండ్స్. క్లిక్ చేసిన తర్వాత అక్కడ చూడండి ఫ్రెండ్స్, మన నేమ్ అయితే ఇక్కడ సెలెక్ట్ చేసేసుకోవచ్చు ఫ్రెండ్స్. మీకు ఇలాంటి చూడండి ఫ్రెండ్స్, డౌన్లోడ్ MP3 కానీ డౌన్లోడ్ MP4 ఫ్రమ్ ఐఫోన్ కానీ కస్టమ్ లిస్నింగ్ టోన్ కానీ అక్కడ చూడండి ఫ్రెండ్స్, మీకు కావాల్సిన ఇంకా నేమ్స్ కానీ లెఫ్ట్ యువర్ నేమ్ మార్చుకోవచ్చు ఫ్రెండ్స్. అక్కడైతే మళ్ళీ సెలెక్ట్ మెసేజ్ అక్కడ మీకు కావాల్సిన వాయిస్ అయితే అక్కడ నుంచి మీరైతే సెలెక్ట్ చేసేసుకోవచ్చు ఫ్రెండ్స్. మీకు కావాల్సిన రింగ్ టోన్ కూడా ఇక్కడ నుంచి అయితే మీరు సెలెక్ట్ చేసేసుకోవచ్చు. ఇదైతే అమేజింగ్గా ఉంటుంది అయితే జరుగుతుంది. మీ క్రియేట్ రింగ్ టోన్ నొక్కినా మనం అయితే రింగ్ టోన్ అయితే క్రియేట్ అయిపోవడం జరుగుతుంది. అక్కడ ప్లే నొక్కేసిన తర్వాత చూడండి ఫ్రెండ్స్, అక్కడ మేక్ రింగ్ టోన్ నొక్కేసిన తర్వాత అక్కడ ప్రిపేరింగ్ రింగ్ టోన్ ప్లే నొక్కేసిన తర్వాత మనకైతే అదే డైరెక్ట్గా ప్లే అయిపోవడం జరుగుతుంది ఫ్రెండ్స్. అక్కడ నుంచి మనమైతే ప్లే చేసుకొని ఒకసారి మనమైతే క్లారిటీగా మనకు కావాలా వద్దా అని మనమైతే విని కావాలంటే డౌన్లోడ్ చేసుకోవచ్చు, లేకపోతే వదిలేయచ్చు ఫ్రెండ్స్. ఇంకా దీంట్లో అయితే మనం డౌన్లోడ్ MP3 అయితే నేనైతే ఇప్పుడు క్లిక్ చేసేసాను ఫ్రెండ్స్. మీరు మీ మొబైల్లో మీకు కావాల్సిన అయితే సెలెక్ట్ చేసేసుకోండి ఫ్రెండ్స్. ఇక్కడైతే మనకైతే వాల్ పేపర్స్ కూడా అవైలబుల్గా ఉంటాయి ఫ్రెండ్స్. దీంట్లో అయితే అమేజింగ్గా ఉంటాయి ఫ్రెండ్స్ వాల్ పేపర్స్ అయితే. ఒక్కసారి చూడండి ఫ్రెండ్స్, మీరు మేము ఈ వాల్ పేపర్స్ అయితే లవ్ కానీ ఆర్ట్ కానీ ఇక్కడ వాల్ పేపర్స్ దీంట్లో మీకు కావాల్సిన షేప్లో ఇక్కడ చూడండి ఫ్రెండ్స్, నేనైతే వాల్ పేపర్స్ సెలెక్ట్ చేసేసుకొని దాన్ని అయితే చూడండి ఫ్రెండ్స్, ఇది అంత అమేజింగ్గా ఉందో వాల్ పేపర్ అయితే. ఇక్కడ డౌన్లోడ్ కూడా వచ్చేసింది. డౌన్లోడ్ మీకు కావాలంటే డైరెక్ట్గా మీ మొబైల్ గ్యాలరీలోకి అయితే అది వెళ్ళిపోవడం జరుగుతుంది ఫ్రెండ్స్ డైరెక్ట్గా. ఇక్కడ చూడండి ఫ్రెండ్స్, మీకు కావాల్సిన క్వశ్చన్స్ ఆటోమేటిక్ ఆల్ఫాబెట్స్ స్పిరిట్ రెనో గేమింగ్ లవ్ మీకు కావాల్సిన ఏ వాల్ పేపర్ అయినా ఎక్కడి నుంచే మీరైతే డౌన్లోడ్ చేసేసుకోవచ్చు ఫ్రెండ్స్. ఇదైతే అమేజింగ్ ఉంది ఫ్రెండ్స్. గేమ్ అయితే నేను సెలెక్ట్ చేసేసాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, గేమ్ వాల్ పేపర్స్ ఎలా ఉన్నాయో అలా లవ్ కానీ ఇప్పుడు నేనైతే లవ్ సెలెక్ట్ చేసేసాను ఫ్రెండ్. లవ్ వాల్ పేపర్స్ కూడా ఎంత క్లారిటీగా హెచ్డీలో అయితే మనకి ఇక్కడ నుండి ఇక్కడైతే ఆస్ట్రాలజీ కూడా మనం అయితే చూసేసుకోవచ్చు ఫ్రెండ్స్. ఆస్ట్రాలజీ అంటే మన జాతకం అయితే మనం ఎక్కడి నుంచే చూసేసుకోవచ్చు ఫ్రెండ్స్. ఇదైతే హార్స్ మ్యాచింగ్ నక్షత్ర టుడే హార్స్కోప్ వీక్లీ ఇలా దీంట్లో అయితే మనకి సంబంధించిన అన్ని హార్స్కోప్ అయితే మనం ఇక్కడే చూసేసుకోవడం జరిగింది ఫ్రెండ్స్. ఇదైతే అమేజింగ్ ఉంది ఫ్రెండ్స్. మీకు కావాల్సిన న్యూస్ అప్డేట్స్ కూడా ఇక్కడ నుండే మనకైతే అవైలబుల్గా ఉంటాయి ఫ్రెండ్స్. చాలామంది అయితే వీడియోస్ చూస్తూ ఉంటారు ఫ్రెండ్స్. అయితే వీడియోస్ కూడా మనం ఇక్కడి నుంచి మనకు కావాల్సిన యామినేషన్ వీడియోస్ నార్మల్ వీడియోసా సినిమా వీడియోసా మూవీసా ఏదైనా మనం ఇక్కడి నుంచి చూడండి ఫ్రెండ్స్. రీసెంట్లీ రిలీజ్ అయిన మూవీ కూడా మనకైతే ఇక్కడే రావడం జరిగింది. KGF 2 చూడండి ఫ్రెండ్స్, దీని ట్రైలర్ కూడా మనకైతే దీంట్లో అప్డేట్ ఇచ్చేయడం జరిగింది ఫ్రెండ్స్. ఇదైతే బాగా ఫాస్ట్గా కూడా మనకి ఉండటం జరుగుతుంది ఫ్రెండ్స్. ఇదైతే సూపర్ వర్క్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ నుంచి మీరు కావాలంటే మీరు కార్ కానీ బైక్స్ కానీ మీరు ఏదైనా షాపింగ్ చేసుకోవాలంటే ఇక్కడ నుంచి కార్స్ అయితే మీకు నచ్చిన కార్ అయితే మీకు నచ్చిన విధంగా మీరే సెలెక్ట్ చేసేసుకొని బై నొక్కచ్చు ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. మీరైతే మా ఛానల్ చూస్తూనే ఉన్న మరిన్ని అప్డేట్స్ మేము బాయ్ ఫ్రెండ్స్.